The whole world is waking up with the arrival of spring. It is the hour to rend thy chains, the time for souls to blossom. Just like the season, this band we're going to meet on Stage K this week also delivers their blissful energy to everyone. Now people say spring is nature's way of saying, let's party. So we're going to find out music's way of saying, let's party right now. Hello, 저희는 불독 맨션입니다. Bulldog Mansion was formed in 1999 by vocalist Ian Chur, the prize winner of several music competitions, and guitarist Seo Chang-seok, bassist Ian Ju, and drummer Jo Jung-bum, all in the name of producing danceable band music. Since their first studio album Funk in 2002, Bulldog Mansion has been establishing the foundation for the future of funk music in Korea. Morgan.
일회성 공연을 위한 밴드 뭐 이런 식이었었어요. 공연하고 싶어가지고 멤버들 이렇게 모아서 했는데 그 공연이 굉장히 마음에 들었던 거죠. 그래서 그러면 공연 좀 더 할까? 네. 그러다가 이제 자연스럽게 노래도 만들어지고 그래서 카세트 테이프에다가 두 곡 녹음해가지고 공연장에서 판매하기도 하고 그러다가 또 뭐 다섯 곡 담긴 EP가 나오기도 하고 이렇게 굉장히 자연스럽게 팀이 만들어지고 지금까지 오게 된 것 같아요. Bulldog Mansion achieved critical and commercial success with their first album, Funk. However, the band announced their tentative disbandment in 2004. 그때 뭐 특별히 뭐 밴드 멤버들 간에 안 좋은 일이 있거나 뭐 그런 건 아니었던 것 같고요. 그냥 뭐 한동안 계속 같이 하나라는 이름으로 불독맨션의 이름으로 활동을 했으니까 자기가 하고 싶은 개인 활동도 좀 해보자 라는 게 시작이었는데 그러고서 굉장히 오랫동안 이제 개인 활동만 하게 됐던 거죠. 네. 애들 가르치는 거 약간 뭐 학원 하고 뭐 어쩌고 하다가 저는 이제 학교까지 흘러가갖고 고등학교 음악 선생님을 그동안 했었어요. 꽤 매력적이었어요. 재미도 있었는데 이제 막 이제 출퇴근하고 이렇게 예. 그런 게 너무 힘드니까 넥타이 매고 정장 입고 그런 게 너무 힘드니까 그래서 인기가 좋았다는 소문이 있어요. 예. 예. 근데 날라리 선생님이었어요. 수업 시간에 잔적도 있는 것 같아요. 저는 솔로 활동을 했는데 참 허전하더라고요. 방송국을 가더라도 어디 공연장에 가더라도 대기실에 멤버들하고 같이 있으면 뭐 수다 떨고 뭐 맛있는 거 먹고 그러는데 장난치는데 혼자서 조용히 그냥 앉아서 시간만 이렇게 보내고 있는 거예요. 예. 확실히 음악을 하면서 즐겁게 즐기면서 하려면 밴드의 한 사람으로서 하는 게 진짜 최고다 하는 생각을 많이 했었죠. 라디오에서 종종 나오거나 뭐 지나가면서 음악들 저희 했던 음악들 나오면 아무래도 생각이 안 날 수 없죠. 네. 그럴 때 그랬었고 그게 뭐 재결합까지 이어진 거죠. 뭐. 네. Then in 2009, Bulldog Mansion gave a surprise reunion performance at the Grand Mint Festival. With it as the momentum the band desperately needed, the second chapter of Bulldog Mansion began. Fans said that Ian Char shed tears during the performance. 관객들이 그때 뭐 수천 명이 계셨는데 울지 마 이게 같은 목소리로 이렇게 함정 소리로 막 들리는데 그게 아니라 공연이라서 이렇게 메이크업을 좀 했었는데 그게 메이크업이 이제 제가 땀이 많거든요. 공연 자료 화면 보시면 땀 흐르는 하면 많을 겁니다. 그게 이제 눈에 들어가가지고 눈이 이렇게 따끔따끔한 거예요. 네. 그래서 이제 그거를 좀 닦아낸 거였는데 팬들이 그렇게 오해, 뭐 행복한 오해인 거죠. 울었다고 해야겠어 앞으로는. 아니거든? 정말 오랜만에 만나가지고 연주를 같이 해봤는데 정말 신기하게도 공백이 하나도 안 느껴질 정도로 그 9년 전 세월로 혹은 14년 전 세월로 확 되돌아가 있는 거예요. 야 이것도 진짜 희한한 경험이다, 특별한 경험이다 라고 하면서 노래들을 불렀던 것 같아요. 불독맨션의 데스티니? 예. 그 노래를 9년 만에 딱 만났을 때 처음 연주한 곡이었던 것 같아요. 그 노래가.
After the moving reunion performance at the Grand Mint Festival, Bulldog Mansion resumed their activities with the album Rebuilding in 2013. Ever since then, this band has been heating up various concerts and festivals. There's definitely something special about their performance. 공연 끝날 때쯤 되면 이제 뭐가 이제 약간 힘들어서 붕 뜨는 기분이 나는 것 같아요. 그리고 공연 끝나 거의 탈진 상태. 되고 아 내가 왜 이렇게 많이 쳤을까 이런 생각도 많이 들고 그래요. 불독맨션 하는 음악이 펑크록은 아니잖아요. 그냥 펑키한 음악인데도 불구하고 이 펑크록 밴드가 공연하듯이 진짜 거의 탈진 상황으로 봤던 것 같아요. 처음부터 냅다 달리기 시작해서 거의 쉼표 없이 끝까지 달리니까 공연 마치고 나오면 정말 뭐 땀에 흠뻑 젖어가지고 왜 축구 선수들이 경기 한번 뛰고 나면 뭐 5kg씩 빠진다 그러잖아요. 진짜 다이어트로 탈진 공연 정말 짱입니다. 예. Bulldog Mansion sings and dances with their audience. Regardless of the size of the venue, their concerts are always filled with joy and excitement. Let's go check out how the band prepares for their concerts before stepping on stage. 저희 그 공연 앞두고 있어가지고 오랜만에 합주 연습하려고 왔습니다. 무슨 공연을 연습하셨어요? 군포문화예술회관에서 하는 락앤락 콘서트라고 즐거울 락 그리고 락앤락 락 예. 그런 느낌으로 밴드 공연 섭외돼가지고 열심히 해보려고 연습하러 왔습니다. 저는 노래하니까 아무래도 공연 전에 목 관리 일단 기본적으로 목이 잘 관리돼야지 그 다음에 뭐 다른 즐거움들을 찾을 수 있으니까요.
그거가 좀 중요한 것 같고 다른 멤버들도 뭐 비슷하지 않겠어요? 네, 컨디션들. 네, 컨디션 조정하는 체력. 거. 네. 그렇습니다. 마음가짐? As if to welcome spring, Bulldog Mansion is giving their all to present a cheerful and light-hearted concert. The practice session is also filled with passionate energy. Thanks to their hard work, both the fans and the musicians enjoy the concert to the point of exhaustion. 자연스럽게 지나가는 부분인데 거기는 공연은 밴드가 조금만 연주를 멈추면 쉬었다 갈 수 있잖아요. 그런 부분을 쉬면서 형들한테 뭐 박수 쳐달라, 소리 질러달라, 일어나 주십사 이런 부탁 같은 걸 막 하게 되죠. 자, 여러분 즐거우십니까? 자, 그게 즐거운 거예요. 일어나서 소리 지르시는 게 더 기분 좋으실 거예요. 야! 난 일어나, 난 일어나, 나도 일어나, 난 일어나, 난 일어나, 난 일어나, 난 일어나, 뛰어! 이렇게. Bulldog Mansion will lift up those who are worn out, tired of everything, and perhaps even jaded, and energize them with the passionate vibes. Make sure to experience their live concert in person. We highly recommend it to everyone. . 공연이 다 관객들을 채우고 하지는 못하잖아요. 네. 그래서 어떨 때는 관객분보다 밴드, 그러니까 공연을 기다리는 그 다음 스테이지, 그 전 스테이지의 멤버들이 관객석을 더 많이 채울 때가 더 많죠. 네. 근데 공연이라는 거는 관객들을 뭐 주어진 시간 안에 설득해가는 과정이라고 생각하거든요. 전혀 다른 삶의 방식, 전혀 다른 음악에 심취해 있는 분들이지만 그래도 우리는 이런 음악 해요. 이런 것도 신나지 않아요. 이렇게 조금씩 조금씩 설득하는 그런 재미들이 그 순간에 있었던 것 같아요. 그래서 어느 하나만 이렇게 계속 하는 것보다 큰 무대에 섰다가 또 그 다음 주에는 다시 또 작은 무대에서 소박하게 공연도 하고 막 그런 식으로 하는 게 밴드의 어떤 그 흐름인 것 같아요. We sincerely hope Bulldog Mansion will enjoy their longevity as a band so that they delight our ears with their groovy music for many decades to come. Bulldog Mansion의 음악과 또 이야기로 이렇게 On Stage K 꾸며봤습니다. 항상 응원해 주시고 또 그 응원에 힘입어서 Bulldog Mansion도 한 걸음 앞으로 계속 두벅두벅 나가는 그런 행복 보여드리겠습니다. 감사합니다. Bulldog Mansion이었습니다.
불독맨션의 음악은 드라이브다. 드라이브 떠날 때 막 기분 좋은 설레임 같은 거 있잖아요. 불독맨션의 음악도 그런 설레임을 여러분들한테 전한다고 생각하고 있고, 그런가 하면 막 달릴 때 그 속도감, 예. 그래서 막 흥겨가지고 어깨도 들썩들썩하고 손가락도 까딱까딱하게 하는 그런 들썩거림이 있는 음악이 바로 불독맨션의 음악입니다. 펼쳐진 어둠 맞선 무한에게 깨운 시간 과연 끌어안아.